މިކަހަލަ ފެން ޕްލާންޓެއް މި ލިބުނީމަ މި ރައްޔިތުންގެ މި ޝުޢޫރުތައް ކިހިނެއްތޯ މި ދެކެނިވަނީ ޕްލާންޓާ ދޭތެރޭ؟ ރައްޔިތުންނަށްތަ ރައްޔިތުންގެ ޝުޢޫރު؟ ރައްޔިތެއް ނޫން ތީކީ ދޯ؟ އަހަންނަކީ މިރަށު ރައްޔިތެއް ނޫންވީމަކާ އަހަންނަށް ކަންނޭނގެ މީނެ ޝުޢޫރު އަހާލި. މި ޕްލާންޓް ލިބުނީމަ ކީކޭތަ ވިދާޅުވަނީ؟ މީހާ ބޭނުން ވެއްޖެ. އިންޓަވިއު ބޭނުން. އެހެން. އެހެން. އެއްޗަކީ އެސްޖޭ. އެއްޗަކީ މިވެސް، މިވެސް. މިވެސް މިހާރު ތިނީ. އެހެން. މީގެ މިހުރިހާ އަމަލީ މަސައްކަތްތައް. ކޮންކްރީޓްތަކާ. ކޮންކްރީޓްތަކާ އެބަ އިމާރާތް ވެސް އިންނަނީ މީ. ތީ ކޮރަޕްޝަން ތެރެއިން ދެން. އޯ، ހަމަ އެސްޓިމޭޓް ގަވާއިދުން ދާނެ. ގަވާއިދުން މި ގަވާއިދުން ދިޔައަކަސް މީގަ އިންނާނެ އަސްލުގަ ފަރުދާ ފޮރުވާ ކަރަޕްޝަން އެކުލެވިފަ. މި ވިއު އޮވޭ. މިހާރު މި ތައްޔާރު ކުރުމަށް ހަމަ އެތިވަނީ. މިހާރު އެ މީހުންނަކަސް މިހާރު ސޭފް ހަމަ ދޯ. ރެޑީ. ޝާހިދު ކާރި ހުންނަނީ އޭގެ ޝާހިދު.